गुड मॉर्निंग वनंडल, टुडे वी आर गोइंग टू लर्न अबाउट जावास्क्रिप्ट। दिस इज द सेकेंड यूनिट। द सेकेंड यूनिट नेम इज जावास्क्रिप्ट। सो व्हाट इज जावास्क्रिप्ट? सो इंट्रोडक्शन वी आर गोइंग टू लर्न। सो व्हाट आर द मेन यूजेस ऑफ जावास्क्रिप्ट? व्हेन इट विल बी गोइंग टू इंट्रोड्यूस्ड? सो व्हाट आर द डिफरेंसेस बिटवीन जावास्क्रिप्ट? Which type of what are the advantages we are having? So all concepts we are covered. The main topic name is introduction to JavaScript. So what is JavaScript? You have to see here. JavaScript is a dynamic computer programming language. So here we have to compare HTML. HTML is a static programming language to develop the static web pages. Okay, now in the static web pages we have to write dynamic information, so we are using this JavaScript. Okay, now that's why the JavaScript is a dynamic computer programming language. Okay, it is a lightweight and mostly commonly used part of web pages and whose implements allow client side script to interact with the user and make dynamic pages. So it is a lightweight programming language. So what is the meaning of lightweight? It is a script, JavaScript. Script is nothing but a lightweight programming language. It is very easy to understand. Okay, now the it will be flexible to the user as well as developer who developed the particular programming language. So that is the meaning of lightweight, and that is meaning of script. Script is nothing but it is a lightweight programming language. It is flexible to users and the developers. It is very easy to understand. It is very simple. So ee concepts anni kaligi unnade scripting. So like that's why the JavaScript is also a lightweight programming language. And also it is mostly used programming language to develop the web pages who implement the client side script. Client side and user side, user anedi browser tho, user anevadu interact avadaniki browser tho dynamically ga we are using this JavaScript programming language. Okay, na so it is used to develop the dynamic pages. Okay, the user and make dynamic pages. User will interact with this particular browser and make the dynamic pages. So can the JavaScript is very useful. That's why we can say the JavaScript is a dynamic computer programming language and it is a lightweight programming language, mostly commonly used programming language to develop the web pages whose implement the to allow client side script or applications to interact with the users and make dynamic pages. That is what lightweight. It is an interpreted programming language and object oriented capabilities. So with the help of object oriented capabilities, the JavaScript. Java is nothing but what? Java is nothing but it's mainly based on OOPS concepts. Yes or no? OOPS concept. That is called object oriented capabilities. Already we know that what are the OOPS concepts? Object, class. Okay, abstraction, encapsulation, polymorphism. Okay, these are all the OOPS concepts. Okay, na the JavaScript is an interpreted programming language. It's interpreted. Why? Because we are using the interpreters, kada, to execute the programs. Okay, the interpreted programming language with the object-oriented capabilities or features. Okay, na. So, and also the JavaScript was first known as LiveScript. ప్రీవియస్ ఈ జావా స్క్రిప్ట్ని ఏమని పిలిచేవారు అంటే లైవ్ స్క్రిప్ట్ అని పిలిచేవారు. బట్ నెట్స్కేప్, ఈ నెట్స్కేప్ ఆర్గనైజేషన్ చేంజ్ ఇట్స్ నేమ్ టు ఏ జావా స్క్రిప్ట్. ఇంకా ది నెట్స్కేప్ ఆర్గనైజేషన్ చేంజ్ ఇస్ ప్రీవియస్ నేమ్ యాజ్ జావా స్క్రిప్ట్. ద ఫస్ట్ నేమ్ ఆఫ్ జావా స్క్రిప్ట్ ఈస్ లైవ్ స్క్రిప్ట్. హూ చేంజ్ దిస్ నేమ్? నెట్స్కేప్ ఆర్గనైజేషన్ యాజ్ JavaScript, possibly because of excitement being generated by Java. Enduku marcharu ante idi live script anedi mostly ela
ఎగ్జైట్మెంట్ గా మనం చేయగలుగుతున్నాము అంటే విత్ ద హెల్ప్ ఆఫ్ జావా కాబట్టి దట్స్ వై దే కెన్ చేంజ్ ద నేమ్ లైవ్ స్క్రిప్ట్ యాజ్ ఏ జావా స్క్రిప్ట్. జావా స్క్రిప్ట్ మేడ్ ఇట్స్ ద ఫస్ట్ అపీరెన్స్ ఇన్ నెట్స్కేప్ 2.0 ఇన్ 1995. వెన్ దిస్ జావా స్క్రిప్ట్ ఈజ్ మేడ్ అపీరెన్స్ ఎప్పుడు ఎగ్జిస్టెన్స్లోకి వచ్చింది అంటే నెట్స్కేప్ అనేది దాని వర్షన్స్ రిలీజ్ చేసుకుంటూ వస్తుంది కదా, ద 2.0 వర్షన్ ఇన్ ద 1995 ఇట్ విల్ బి రిలీజ్డ్ విత్ ద నేమ్ లైవ్ స్క్రిప్ట్. జావా స్క్రిప్ట్ ఈజ్ ఏ కేస్ సెన్సిటివ్ లాంగ్వేజ్. ఓకేనా, ద జావా స్క్రిప్ట్ ఈజ్ ఏ కేస్ సెన్సిటివ్ లాంగ్వేజ్, నాట్ కేస్ సెన్సిటివ్ కాదు, కేస్ సెన్సిటివ్ లాంగ్వేజ్. ఓకేనా, ద ఫస్ట్ వన్ ఇట్ ఈస్ అ డైనమిక్ ప్రోగ్రామింగ్ లాంగ్వేజ్, ఇట్ ఈస్ అ లైట్ వెయిట్ ప్రోగ్రామింగ్ లాంగ్వేజ్ మోస్ట్లీ యూజ్డ్ యాజ్ ఎ పార్ట్ ఆఫ్ వెబ్ పేజెస్ హూజ్ ఇంప్లిమెంట్స్ యాజ్ ఎ క్లయింట్ సైడ్ స్క్రిప్ట్ ఇంటరాక్ట్ విత్ ద యూజర్ అండ్ మేక్ డైనమిక్ పేజెస్. ఇట్ ఈస్ అ ఇంటర్ప్రిటెడ్ ప్రోగ్రామింగ్ లాంగ్వేజ్ విత్ ఆబ్జెక్ట్ ఓరియంటెడ్ క్యాపబిలిటీస్. దెన్ ద జావా స్క్రిప్ట్ ద ఫస్ట్ నోన్ యాజ్ లైవ్ స్క్రిప్ట్. ద నెట్స్కేప్ చేంజ్ ఇట్స్ నేమ్ యాజ్ జావా స్క్రిప్ట్. వై? బికాస్ వీఆర్ యూజింగ్ వెరీ ఎగ్జైటెడ్ థింగ్స్ బై జావా. JavaScript is first appeared in the Netscape 2.0 in the year of 1995. The JavaScript is a case sensitive language. Okay, you have to remember these main points, and also we have the other points. The general purpose core of the language has been embedded in Netscape, Internet Explorer and other web browsers. So this is the JavaScript is called as a general purpose programming language. And why it is general purpose programming language? It has been embedded. What is the meaning of embedded? Integrated. In JavaScript and any browser it will be integrated, either it will be embedded in Netscape, it will be embedded with Internet Explorer, the browsers and all other browsers, Google, Chrome, ఇంకా ఇవన్నీ కూడా బ్రౌజర్స్. ఓకేనా, వీటన్నిటితో కూడా ఇట్ విల్ బి ఎంబెడెడ్ ఆర్ ఇంటిగ్రేటెడ్. దట్స్ వై వీ కెన్ కాల్ ఇట్ యాజ్ ఏ జనరల్ పర్పస్ కోర్ ప్రోగ్రామింగ్ లాంగ్వేజ్. వై? బికాస్ ఇట్ విల్ బి ఇంటిగ్రేటెడ్ ఆర్ ఎంబెడెడ్ ఇన్ నెట్స్కేప్, ఇంటర్నెట్ ఎక్స్ప్లోరర్ అండ్ అదర్ వెబ్ బ్రౌజర్స్. ఓకే, అండ్ ఆల్సో ఇట్ ఈస్ ఏ కామన్ ఫార్మ్ ఆఫ్ ద లాంగ్వేజ్ ఫర్ క్లయింట్ సైడ్ జావా స్క్రిప్ట్. ఇప్పుడు క్లయింట్ సైడ్ జావా స్క్రిప్ట్ అనేది ఈజ్ ద మోస్ట్ కామన్ ఫార్మ్ ఆఫ్ ఏ లాంగ్వేజ్. క్లయింట్ సైడ్ జావా స్క్రిప్ట్ ఈజ్ ద మోస్ట్ ఫార్మ్ ఆఫ్ ఏ లాంగ్వేజ్. ఇప్పుడు హెచ్టిఎంఎల్ ఫార్మ్ అంటే అది ఏమని చెప్పుకుంటున్నాము, ఇట్ ద స్టాటిక్, యూ కెన్ డెవలప్ ద స్టాటిక్ పేజెస్ విత్ ద హెల్ప్ ఆఫ్ హెచ్టిఎంఎల్ ఆర్ హెచ్టిఎంఎల్ ట్యాగ్స్ అలాంగ్ విత్ ద సిఎస్ఎస్. బట్ ఇక్కడ వచ్చేసి జావా స్క్రిప్ట్ అంటే ఏం చెప్పుకోవచ్చు, ఇన్ ఏ సింగిల్ సెంటెన్స్ ఇస్ ద క్లయింట్ సైడ్ జావా స్క్రిప్ట్ ఈస్ ద మోస్ట్ కామన్ ఫార్మ్ ఆఫ్ ద లాంగ్వేజ్. క్లయింట్ సైడ్ స్క్రిప్ట్స్ని మనం డెవలప్ చేయడానికి, డైనమిక్ స్క్రిప్ట్స్ని, వీఆర్ యూజింగ్ దిస్ జావా స్క్రిప్ట్. ఓకేనా, ద స్క్రిప్ట్ షుడ్ బి ఇన్క్లూడెడ్ ఆర్ ఇన్ రిఫరెన్స్డ్ బై హెచ్టిఎంఎల్ డాక్యుమెంట్ బై ద కోడ్ టు బి ఇంటర్ప్రిటెడ్ బై ద బ్రౌజర్. ఓకే, ఈ స్క్రిప్ట్ని మనం ఎక్కడ యాడ్ చేస్తాము, హెచ్టిఎంఎల్ డాక్యుమెంట్కి యాడ్ చేస్తాము. సో యాజ్ యూజువల్ వీ కెన్ యాడ్ దిస్ జావా స్క్రిప్ట్ కంటెంట్ టు ద హెచ్టిఎంఇన్ హెచ్టిఎంఎల్ డాక్యుమెంట్ ఫర్ ద కోడ్ టు బి ఇంటర్ప్రిటెడ్ బై ద బ్రౌజర్. ఎందుకంటే బ్రౌజర్ ఇంటర్ప్రిట్ అవ్వడానికి, కమ్యూనికేట్ అవ్వడానికి వీఆర్ యూజింగ్ దిస్ పర్టికులర్ జావా స్క్రిప్ట్. వీఆర్ ఇన్క్లూడ్ దిస్ జావా స్క్రిప్ట్ ఇన్ టు క్లయింట్ హెచ్టిఎంఎల్ డాక్యుమెంట్ కోడ్. It means that a web page need not be a static HTML, but can include program that interact with the users. ఎందుకంటే మనకి వెబ్ పేజ్ అనేది ఎప్పుడు స్టాటిక్లో ఉండదు కదా. వెబ్ పేజ్ అనేది ఇనీషియల్గా వీఆర్ డెవలపింగ్ స్టాటిక్ పేజెస్. ఇప్పుడు యూజర్ నేమ్ పాస్వర్డ్ జస్ట్ టెక్స్ట్ ఫీల్డ్స్ మనం చేస్తాం, బట్ యూజర్ నేమ్ పాస్వర్డ్ మనం ఎంటర్ చేయాలి కదా. ఓకేనా, యూజర్ నేమ్ పాస్వర్డ్ అనేటువంటి స్టాటిక్ పేజ్ ఉండటం వల్ల యూజ్ ఏముంది? మన యూజర్ నేమ్ పాస్వర్డ్ ఎంటర్ చేసి సబ్మిట్ బటన్ ఓకే బటన్ లేకపోతే మనకి వ్యాలిడేషన్ జరగాలి కదా. సో విత్ ద మెయిన్ యూజ్ ఆఫ్ దిస్ జావా స్క్రిప్ట్ ఈజ్ ఇట్ పెర్ఫార్మ్స్ ద వ్యాలిడేషన్ అవర్ గివెన్ ఇన్ఫర్మేషన్ ఈజ్ ఆథరైజ్డ్ ఆర్ అన్ఆథరైజ్డ్. అంటే మనం ఇచ్చిన ఇన్ఫర్మేషన్ కరెక్టా కాదా అనేది ఆ యొక్క కరెక్షన్ అనేది మనకు జరగాలి, వ్యాలిడేషన్ అనేది జరిగి మనకి ఆ పేజ్ అనేది లాగిన్ అవ్వాలి.
ఓకేనా, ఎప్పుడు స్టాటిక్ పేజ్లో ఉండటం వల్ల యూజ్ లేదు. ఓకేనా, సో యూ వాంట్ టు గెట్ ద యూ వాంట్ ఇంటర్ఫేస్ విత్ ద బ్రౌజర్. ఎవరు? యూజర్స్. ద యూజర్స్ వాంట్ ఇంటర్ఫేస్ విత్ ద బ్రౌజర్, ద క్లయింట్స్ వాంట్ ఇంటర్ఫేస్ విత్ ద బ్రౌజర్. వీ కెన్ యాడ్ దిస్ జావా స్క్రిప్ట్ కోడ్ టు ద పర్టికులర్ హెచ్టిఎంఎల్ డాక్యుమెంట్. దట్స్ వై సో రాదర్ దాన్ దీస్ స్టాటిక్ పేజెస్ వీ కెన్ ఇన్క్లూడ్ దీస్ ప్రోగ్రామ్స్ వీ ఆర్ ఇంటర్ఫేస్ విత్ దిస్ పర్టికులర్ యూజర్స్ యాజ్ వెల్ యాజ్ ద బ్రౌజర్స్. Control the browsers and dynamically create HTML content. Okay, according to that, we can control the browsers. We are with the help of JavaScript, we can control the browsers. We can dynamically create the HTML content. Okay, static pages ne manam dynamical content ga kuda manam convert cheskuntam. We can create. That is another main use of this particular JavaScript. The JavaScript client-side mechanism provides many advantages over traditional CGI server-side scripts. Okay, na? Server-side scripts to poliste JavaScript mechanism provides many advantages. For example, you might use JavaScript, you check if the user has entered a valid email address in the form field. అంటే చెప్పాను కదా, ఇప్పుడు మనం ఈమెయిల్ ఐడి ఇచ్చాము, లైక్ యూజర్ నేమ్, ఓకేనా, పాస్వర్డ్స్ ఇస్తాము. ఓకేనా, అది మనకి చెక్ చేస్తుంది, ఇచ్చే ద యూజర్ ఎంటర్ చేసినటువంటి ఆ ఈమెయిల్ ఐడి అడ్రస్ అనేది కరెక్టా కాదా. ఓకేనా, ఇట్ విల్ బి చెక్. దట్ ఈస్ ద మెయిన్ యూజ్ ఆఫ్ దిస్ జావా స్క్రిప్ట్. ఓకేనా, జావా స్క్రిప్ట్ కెన్ బి యూజ్డ్ టు ట్రాప్ యూజర్ ఇనిషియేటెడ్ ఈవెంట్స్ సచ్ యాజ్ బటన్ క్లిక్స్, లింక్ నావిగేషన్స్ అండ్ అదర్ యాక్షన్స్ that the user initiates explicitly or implicitly. User anevadu internal la gaani external la gaani ela interface avutadu, ela it will be initiated, means he will be initiated through events. Manaku oka form meeda em untayi, buttons untayi, okay na, or link navigations untayi, vaatini manam click cheskuntu easily we are interact or to the particular, we can perform the actions either implicitly or explicitly. So that is the main use of this JavaScript. That is these are the all points are related to the introduction to JavaScript. About JavaScript or what is JavaScript and mean question exam adiginappudu you have to apply these all points what you have learned, okay, one by one. Mostly we are having the 9 or 8 points, okay na, you have to mention these all points what you understood, so you have to narrate them. So that is the main use of this JavaScript. Next, so what are the main characteristics of JavaScript? So every programming language has its own features or characteristics. Characteristics are also called as features. C language has its own features, C++ having its own features, Java, HTML having as its own features, as well as the JavaScript programming language is also having its own features or characteristics. What are those? We have to see now. Scripting language is a scripting language. What I am telling, what is the meaning of scripting? It is a lightweight programming language. It is a very simple programming language. It is very flexible to either both sides, either user or developer. Okay, na, user ardham chesukodaniki flexible, easy ga untundi. Developer programs ni develop cheyadaniki easy ga untundi. Combinedly those synonyms, those words we can put together, that is called as a scripting language. It is a lightweight programming. It is very simple to learn. And it is very easy to understand. It is very flexible to user as well as developer. The combination of all these things, these all words together put in a place, that is called as a script. That's why we can call the JavaScript is a scripting language. It's an object-oriented language. Okay, now the JavaScript is also, follows the object-oriented capabilities, as I said in the previous. Okay, that's why object oriented language, event driven. So we can perform the actions according to event. We can perform the actions. The user is interact with this particular browser, so either implicitly or explicitly kada cheppukunnam kada, that is called event driven. Platform independent. The JavaScript is a platform independent. Ante em cheppanu, manu oka point nechukunnam. The JavaScript is embedded in Netscape, Internet Explorer and other all browsers. Netscape, Internet Explorer, these are all the
operating systems. These are all the browsers to navigate. Okay, na? So that is, and then we can execute these JavaScript programs in any operating system. Oka daggara ras, inko daggara kuda manam vatini execute chesukochu. That is the meaning of the platform independent. C is platform dependent. Okay, na? C++, Java, Python, JavaScript, these are all the platform independent languages. Those are all languages we can execute at any environment or any operating system or any browsers. Okay, that is the main use of this meaning of platform independent. Quick development. అదే చెప్పాను కదా మన హెచ్టిఎంఎల్ పేజెస్ ఆల్రెడీ డెవలప్ చేసుకుని రాస్తాము. ఆ హెచ్టిఎంఎల్ పేజెస్కి వీ కెన్ యాడ్ దిస్ స్క్రిప్ట్ కోడ్. ఓకేనా? దట్స్ వై దిస్ ఇస్ అ క్విక్ డెవలప్మెంట్, ఈజీ టు లెర్న్. సో ఆల్రెడీ స్క్రిప్టింగ్ అంటేనే చెప్పాను, దిస్ అ వెరీ సింపుల్, ఇట్ ఈస్ వెరీ ఈజీ టు లెర్న్. సో దీస్ ఆర్ ద క్యారెక్టరిస్టిక్స్ ఆఫ్ ద జావా స్క్రిప్ట్. ఇట్ ఈస్ అ స్క్రిప్టింగ్ లాంగ్వేజ్, ఆబ్జెక్ట్ ఓరియంటెడ్ లాంగ్వేజ్, ఈవెంట్ డ్రివెన్, ప్లాట్ఫామ్ ఇండిపెండెంట్, క్విక్ డెవలప్మెంట్, ఈజీ టు లెర్న్. Next, advantages. The main advantages of this JavaScript when you compare with other languages, less server interaction. Server interaction takkuga untund anamata, endukante manam direct through this script we can interact with the browsers, interact with the users, as well as the users interact with the browsers. Why? Because this is a client side development application programming language. So the less server interaction, immediate feedback టు ద విజిటర్స్. అదే కదా మనం ఏదైతే మనం ఎంటర్ చేసామో ఇన్ఫర్మేషన్ని, ఇమీడియట్ ఫీడ్బ్యాక్ వస్తుంది. ద గివెన్ ఇన్ఫర్మేషన్ ఈజ్ కరెక్ట్ ఆర్ నాట్, ద గివెన్ ఇన్ఫర్మేషన్ ఈజ్ ఆథరైజ్డ్ ఆర్ నాట్, దట్ ఈస్ కాల్డ్ వాట్ వ్యాలిడేషన్స్. ఇమీడియట్లీ వెన్ యూఆర్ క్లిక్ ద బటన్స్, వెన్ యూఆర్ క్లిక్ ద నావిగేషన్స్, ఆటోమేటికల్ ఇట్ షోస్ ద రిజల్ట్స్ అవర్ గివెన్ ఇన్ఫర్మేషన్ ఈజ్ కరెక్ట్ ఆర్ నాట్. అలా మనకు కరెక్ట్ ఆర్ నాట్ అనే ఇన్ఫర్మేషన్ మనకు ప్రొడ్యూస్ చేయడమే అర్థం ఏంటి, ఫీడ్బ్యాక్, ఇమీడియట్ ఫీడ్బ్యాక్ టు ద విజిటర్స్. ఇంక్రీజ్డ్ ఇంటరాక్టివిటీ. ఓకేనా? కమ్యూనికేషన్ యూజర్ ఇంటర్ఫేస్ అనేది ఇంక్రీజ్ చేస్తుంది. రిచర్ ఇంటర్ఫేసెస్, ఇట్ విల్ ప్రొవైడ్స్ వెరీ రిచర్ ఇంటర్ఫేసెస్, అంటే వెరీ వ్యాలిడ్ ఇంటర్ఫేసెస్ని ఇది మనకి ప్రొవైడ్ చేస్తుంది. దోస్ ఆర్ ద మెయిన్ చెప్పుకోదగ్గ అడ్వాంటేజెస్. సర్వర్తో ఇంటరాక్షన్ అనేది లెస్గా ఉంటుంది, ఇమీడియట్గా ఫీడ్బ్యాక్ వస్తుంది, ఇంటరాక్టివిటీ అనేది చాలా ఇంక్రీజింగ్గా ఉంటుంది, ఎప్పుడు ఎక్కువగా ఉంటుంది, అండ్ రిచర్ ఇంటర్ఫేసెస్ అనేది, వ్యాలిడ్ ఇంటర్ఫేసెస్ అనేవి ఇక్కడ అవైలబుల్గా ఉంటాయి. దీస్ ఆర్ ద అడ్వాంటేజెస్. సో వీ కెన్ సీ ద వీఆర్ కంపేరింగ్ హియర్ ద వాట్ ఈస్ ద డిఫరెన్సెస్ బిట్వీన్ జావా అండ్ జావా స్క్రిప్ట్. దట్ ఈస్ ద జావా వర్సెస్ జావా స్క్రిప్ట్. సో ఫస్ట్ కాలమ్ వీఆర్ జావా, ఇన్ ద సెకండ్ కాలమ్ జావా స్క్రిప్ట్. వీ కెన్ సీ ద సింపుల్ సెంటెన్సెస్, ఇట్ విల్ బి రిమెంబర్, ఈజీ టు రిమెంబర్. ఇట్ ఈస్ అ కంపైల్డ్ ప్రోగ్రామింగ్ లాంగ్వేజ్. జావాకి జావా ఓన్ కంపైలర్స్ ఉంటాయి. ఓకేనా? అండ్ ఇట్స్ విల్ ఆల్సో హ్యావింగ్ ఇన్ ద జావా వర్చువల్ మెషిన్ అండ్ ఆల్సో జేవిఎం. ఈజ్ ఇంటర్ప్రిటెడ్ JavaScript is a interpreted programming language. Already we know. So the differences between compiled programming language as well as interpreted programming language. Compiled programming language and the entire the program is compiled at a time. Okay, but interpreted programming language is line by line execution will be run. Both are executing the high level programming language. Both are translator. So both are used to convert, these translators are used to convert high level language into machine level language. But what is the main difference between both? Compiler compile our entire the program at a time. Okay, but interpreter will executes. ఇక్కడ కంపైలర్లో టూ స్టెప్స్ ఉంటాయి, కంపైలేషన్ ఉంటుంది, ఎగ్జిక్యూషన్ ఉంటుంది. బట్ ఇంటర్ప్రిటర్ ప్రోగ్రామింగ్ లాంగ్వేజ్ అనేది ఏంటి, దెర్ ఈజ్ నో కంపైలేషన్, డైరెక్ట్ ఎగ్జిక్యూషన్. ఓకేనా? వై? బికాస్ ఇట్ ఈస్ అన్ ఇంటర్ప్రిటర్, ఇస్ విల్ డైరెక్ట్లీ ఎగ్జిక్యూట్ అవర్ ప్రోగ్రామ్స్. బట్ ద ఇంటర్ప్రిటర్ ఈజ్ ఇంటర్ప్రిట్స్ అవర్ ప్రోగ్రామ్ ఇన్స్ట్రక్షన్ బై ఇన్స్ట్రక్షన్, లైన్ బై లైన్. సో దట్ ఈస్ ద మెయిన్లీ యూజ్డ్ ఫర్ బ్యాక్ ఎండ్. ది జావా ప్రోగ్రామింగ్ మెయిన్లీ యూజ్డ్ టు డెవలప్ ద బ్యాక్ ఎండ్ అండ్ మెయిన్లీ యూజ్డ్ ఫర్ ఫ్రంట్ ఎండ్. ఓకేనా? క్లయింట్ సర్వర్ సైడ్ కాబట్టి ఫ్రంట్ ఎండ్ ఎగ్జిక్యూటెడ్ ఇన్ జేవిఎం ఆర్ ఇన్ ద బ్రౌజర్స్. ఓకేనా? వీ కెన్ ఎగ్జిక్యూట్ దిస్ జావా ప్రోగ్రామ్స్ ఇన్ జావా వర్చువల్ మెషిన్ ఆర్ ఇన్ అదర్ బ్రౌజర్స్. ఎగ్జిక్యూటెడ్ ఇన్ ద బ్రౌజర్స్, ఎనీ బ్రౌజర్ వీ కెన్ యూజ్. వై? బికాస్ దిస్ ఈజ్ అ ప్లాట్ఫామ్ ఇండిపెండెంట్. జావా ఈజ్ ఆల్సో ప్లాట్ఫామ్ ఇండిపెండెంట్, ఆల్సో బెటర్ సెక్యూరిటీ.
ఇట్ ప్రొవైడ్స్ జావానే ఎందుకు ఎక్కువగా పైథాన్ ప్రోగ్రామింగ్ అనేది వాడుకలో లేనప్పుడు చెప్పాలి అంటే సి సి తర్వాత సి ప్లస్ ప్లస్ ఈ సి సి ప్లస్ ప్లస్ జావా ఈ డాట్ నెట్ వీటన్నిటికన్నా ముందరే పైథాన్ ప్రోగ్రామింగ్ అనేది ఉంది బట్ ఎవరు యూజ్ చేయలేదు. ఓకే నేను 1991లోనే 89లోనే అసలు ఈ పైథాన్ అనేటువంటి వర్డ్ యూజ్ చేశారు బట్ నవ్వు టుడే ద పైథాన్ ఈజ్ అ ట్రెండింగ్. బట్ పైథాన్తో పాటు మనకు ఫస్ట్ నుంచి బాగా ఎక్కువగా ఇంటర్ఫేసింగ్ ప్రోగ్రామింగ్ లాంగ్వేజ్ అంటే జావా. ఓకేనా, ఇట్ ఇస్ బెటర్ సెక్యూరిటీ. ఎందుకు జావాని కంపేర్ చేస్తాను, సీతో పోలిస్తే సీ అంత సెక్యూరిటీ ఉండదు అనమాట, నో సెక్యూరిటీ ఇన్ సీ ప్రోగ్రామింగ్. బట్ వెన్ యూ కంపేర్ ద సీ ప్రోగ్రామింగ్ విత్ జావా, జావా ప్రొవైడ్స్ వెరీ సెక్యూరిటీ. ఓకే, నీడ్ మోర్ ఎఫర్ట్ టు ఎన్హాన్స్ సెక్యూరిటీ. మనకి సెక్యూరిటీ ప్రొవైడ్ చేయాలంటే ఎక్కువ ఎఫర్ట్స్ అనేది కంపల్సరీ. స్టాటిక్ టైప్ చెక్కింగ్, ఇక్కడ మనకి జావాలో స్టాటిక్ టైప్ చెక్కింగ్ ఉంటుంది బట్ జావా స్క్రిప్ట్లో డైనమిక్ టైప్ చెక్కింగ్ ఉంటుంది, అంటే ఇక్కడ వ్యాలిడేషన్స్ ఉంటాయి. ద సింటాక్స్ ఈజ్ సిమిలర్ టు సి ప్లస్ ప్లస్. మోస్ట్లీ సి ప్లస్ ప్లస్ కూడా ఇస్ ఆబ్జెక్ట్ ఓరియంటెడ్ ప్రోగ్రామింగ్ లాంగ్వేజ్. ఆటోమేటికల్లీ ద జావా అండ్ సి ప్లస్ ప్లస్ సింటాక్స్ ఇస్ వెరీ సిమిలర్ ఆర్ కామన్. ద సింటాక్స్ ఈజ్ వెరీ సిమిలర్ టు సి. ఇక్కడ మన సిలో ఎలా అయితే ఉంటుందో సింటాక్స్ అలా ఉంటుంది జావా స్క్రిప్ట్లో, వెరీ సిమిలర్ టు సి. మనం యూస్ చేసే ఆపరేటర్స్ కానీ, ఓకేనా, మనం యూస్ చేసే వేరియబుల్ ఇనీషియలైజేషన్, వేరియబుల్ డిక్లేర్ చేయడంలో కానీ, డేటా టైప్స్ కానీ, ఇలా డిఫరెంట్ మనం కంపేర్ స్టేట్మెంట్స్, ఇఫ్ ఎల్స్ ఇలాంటి స్టేట్మెంట్స్, ఈ లాజిక్స్ అన్నింటినీ కూడా వీఆర్ యూజింగ్ ఇన్ జావా స్క్రిప్ట్. ద సింటాక్స్ ఈస్ ద జావా స్క్రిప్ట్ సింటాక్స్ ఈజ్ సిమిలర్ టు సి. Requires Java Development Kit. We have to run the Java programs. We require JDK, Java Development Kit. Already we run in the Java programs in our lab. Can be written in any text editor. But JavaScript ki ilanti particular oka environment avasaram ledu. Okay, we can execute, we can write any text editor. Okay, na text editors ante ardham enti, notepad gaani, okay na, ఎడిట్ ప్లస్ కానీ, ఓకేనా, వర్డ్ ప్యాడ్ కానీ, ఇలా ఏదో ఒకటి టెక్స్ట్ ఎడిటర్స్ ఐడిఈ యూస్ చేసి మనం ప్రోగ్రామ్స్ రాసి అక్కడ ఎగ్జిక్యూట్ చేయొచ్చు. ఓకేనా, ఫర్ వేరియస్ అప్లికేషన్స్, మెయిన్లీ ఫర్ వెబ్ యాప్స్. జావాని డిఫరెంట్ అప్లికేషన్స్ యూస్ చేస్తారు, మెయిన్లీ ఫర్ వెబ్ అప్లికేషన్స్కి యూస్ చేస్తారు జావా స్క్రిప్ట్. సో దీస్ ఆర్ ద వెరీ కామన్ డిఫరెన్సెస్ బిట్వీన్ జావా అండ్ జావా స్క్రిప్ట్. జావా ఇట్స్ ఎ కంపైల్డ్ బట్ జావా స్క్రిప్ట్ ఈజ్ ఇంటర్ప్రిటెడ్. But Java is mainly used for back-end, but JavaScript is mainly used for front-end, is executed in Java is executed in JVM or in the browsers. It will be executed in the only browsers. Java allows for better security, need more effort to enhance the security. Java is a static type checking, JavaScript is a dynamic type checking, Java syntax is similar to C++. But JavaScript syntax is similar to C. Okay, now it requires a Java Development Kit, JVM. It can be written in any text editor like IDEs. Okay, now the Java is used for various applications, but the JavaScript is mainly used for web application. Apps means applications. So these are the differences between Java and JavaScript. Next, JavaScript data types. You have to listen very carefully. So it will be very easy to understand the programs and easy to write the programs also. Okay, na? JavaScript data types. Already we know what is data type. The data type is nothing but what, ma? It is a generic name. Data type is nothing but it is a generic name. Okay, na? So what is the main use of this data type? What is the main use of this generic name? So what type of variables we are using, okay, na, based on that variables the compilers or interpreters allows the memory space. So according which type of data type we are using in front of the particular variable declaration or variable initialization, that is very much useful. That's why
we can calling the data type is a generic name. Adi oka a common oka peru. It's a like we are using integer type of data. Compiler ki ela telustundi, interpreter ki ela telustundi, nenu a comma b ani ichanu, x comma y ichanu, lepothe var equal to var 1 ani ichanu, ela how it will be understood. Okay, with the help of so the user using the integer type of variables. The user declared the variables with the help of floating point, with the help of character, with the help of string data type. ఇవి అర్థం చేసుకోవాలంటే దట్ ఈస్ ఇంట్ అనేది ఇంటిజర్ డేటా టైప్కి కీవర్డ్, ఫ్లోట్ అనేది ఫ్లోటింగ్ పాయింట్ డేటా టైప్కి కీవర్డ్, క్యార్ అనేది క్యారెక్టర్ డేటా టైప్కి, ఇలా ఈ అన్ని కూడా మనకి డేటా టైప్స్ యొక్క నేమ్స్ కీవర్డ్స్. ఓకేనా? సో ఈ దట్ ఈస్ అ వెరీ ఇంపార్టెంట్. మనం యూజ్ చేసేటువంటి వేరియబుల్స్ ఏ టైప్ ఆఫ్ వేరియబుల్స్ are related to that the memory space is reserved in a memory. Okay, that is the main use of this data types. One of the most fundamental characteristics of programming language is the set of data types it supports. The main mana programming language raasetappudu fundamental characteristics of programming language entante the set of data types it supports. Manaku use chesetundi set of data types, group of data types anedi chaala fundamental characteristics while writing the programs in a programming language. There are the type of values that can be represented and manipulated in a programming language. Adhe cheppanu kada a type of variables manu use chestunnamo, based on the type of variables we can perform the things. Okay na, add addition of two numbers kani lepothe swapping of two numbers kani, okay, different types of manipulations we can perform in a programming language. JavaScript allow you to work with three primitive data types. Okay na, ikkada manaki programming language lo different types of data types untai, primitive data types ani, non primitive data types ani, user defined data types ani, okay na, non empty empty data type ani, illa manaku different types of categories untai. Ikkada manam konni data types ne manam use chestamu. So first come to the primitive data types. Here in the JavaScript we are using three types of primitive data types. What are those? Numbers. First type is numbers. Second type is strings of text. Third type is boolean. Generally manaku C lo em untayi primitive data types ante int, char, float, double kada untayi, but ikkada manaki numbers, strings, boolean, ee three types of primitive data types ni manamu జావా స్క్రిప్ట్లో యూజ్ చేస్తాము. వాటితో పాటు ఎలాంగ్ వీఆర్ యూ డిఫైన్స్ టూ ట్రివియల్ డేటా టైప్స్, ప్రిమిటివ్ డేటా టైప్స్ అండ్ టూ ప్రిమిటివ్ డేటా టైప్స్ ఏమో త్రీ, అండ్ ఆల్సో అదర్ టైప్ ఆఫ్ డేటా టైప్స్ ఏంటి, టూ ట్రివియల్ డేటా టైప్స్, అవి నల్ అండ్ అన్డిఫైన్డ్. నల్ అండ్ అన్డిఫైన్డ్, ది నల్ అండ్ అన్డిఫైన్డ్ డేటా టైప్స్ ఆర్ కాల్డ్ యాజ్ ట్రివియల్ డేటా టైప్స్. అండ్ ఆల్సో వీఆర్ జావా సపోర్ట్స్ ఏ కంపోజిట్ డేటా టైప్స్ నోన్ యాజ్ ఆబ్జెక్ట్. ఓకే, ఇక్కడ మనం ఎనీ టైప్ ఆఫ్ డేటా టైప్స్ యూస్ చేస్తున్నట్టు ప్రిమిటివ్ డేటా టైప్స్, ట్రివియల్ డేటా టైప్స్, కంపోజిట్ డేటా టైప్స్. మరి ప్రిమిటివ్ డేటా టైప్స్ ఎనీ త్రీ ప్రిమిటివ్ డేటా టైప్స్, అవి ఏంటి? నంబర్స్, స్ట్రింగ్స్, బూలియన్స్. ఓకే, వాట్ ఈస్ ద నంబర్? ఎగ్జాంపుల్ 123 ఈజ్ ఇంటిజర్ నంబర్, సో 120.50 etc. This is a floating point numbers, and the numbers either be in the either in integer format or floating point format. Okay, integer ante enti, there is no fraction point. Floating and numbers ante enti, floating numbers are also called real numbers, that is called a number containing the integer part as well as fraction part, that is called as a floating point numbers. Okay, strings of text, example this text స్ట్రింగ్ అంటే స్ట్రింగ్స్ ఆఫ్ టెక్స్ట్ అంటే అర్థం ఏంటి? సో ఈజ్ సెంటెన్సెస్ కానీ వర్డ్స్ కానీ కలెక్షన్ ఆఫ్ వర్డ్స్ కానీ, స్ట్రింగ్ అంటేనే కలెక్షన్ ఆఫ్ క్యారెక్టర్స్ ఎన్క్లోజ్డ్ విత్ డబుల్ కోట్స్ కదా. అలాగే దిస్ ఈజ్ అంటే ఇక్కడ దిస్ ఈజ్ టెక్స్ట్ స్ట్రింగ్, స్ట్రింగ్స్ ఆఫ్ టెక్స్ట్ అంటే కలెక్షన్ ఆఫ్ క్యారెక్టర్స్ ఉంటాయి. ఓకేనా? బట్ ఈ స్ట్రింగ్ అనేది మనం డబుల్ కోట్స్లో క్లోజ్ చేస్తున్నప్పుడు సెంటెన్స్ మొత్తాన్ని కూడా ఎలా క్లోజ్ చేస్తాం అంటే కలెక్షన్ ఆఫ్ స్ట్రింగ్స్ని ఎలా క్లోజ్ చేస్తాము? ఇన్ బిట్వీన్ డబుల్ కోట్స్. ఓకే, నెక్స్ట్ బూలియన్. బూలియన్ అంటే అర్థం ఏంటి? ఇదర్ ట్రూ ఆర్ ఫాల్స్. బూలియన్ మీన్స్ ఇదర్ ట్రూ ఆర్ ఫాల్స్. దీస్ త్రీ ఆర్ ద ప్రిమిటివ్ డేటా టైప్స్. ఓకే, డిఫైన్ టూ ట్రివియల్ డేటా టైప్స్, నల్ అన్డిఫైన్డ్. సో వాట్ ఈస్ ద మెయిన్ యూజ్ ఆఫ్ దీస్ ట్రివియల్ డేటా టైప్స్? ఈచ్ ఆఫ్ విచ్ డిఫైన్స్ ఓన్లీ ఎ సింగిల్ వాల్యూ
In addition to these primitive data types, JavaScript supports a composite data types known as objects. Okay, now, so note one point here. JavaScript does not make a distinction between integer value and floating point values. Okay, now, manam C lo, C++, Java lo, integer ante there is no floating point value. Okay, now, but float ante there is a combination of integer and ఫ్లోటింగ్ పాయింట్ ఓకేనా కాంబినేషన్ అని చెప్తాము ఓకేనా ఫ్రాక్షన్ పాయింట్ ఉంటుందని చెప్తాం బట్ ఈ జావా స్క్రిప్ట్లో ఓకేనా దెర్ ఈజ్ మచ్ మోర్ డిస్టెన్షన్ నాట్ ఏ మేక్ ఏ డిస్టెన్షన్ బిట్వీన్ ఇంటిజర్ వాల్యూ అండ్ ఫ్లోటింగ్ పాయింట్ వాల్యూ ఆల్ నంబర్స్ ఇన్ ద జావా స్క్రిప్ట్ ఆర్ రిప్రజెంటెడ్ యాజ్ ఫ్లోటింగ్ పాయింట్ వాల్యూస్ ఒకవేళ మనం ఇంటిజర్ వాల్యూ 123 ఇచ్చినా కానీ సో ఇట్ విల్ బి ట్రీటెడ్ యాజ్ ఏ 123.0 లాగా మనకి అవుట్పుట్ డిస్ప్లే అవుతుంది అంటే ఆల్ నంబర్స్ ఇదర్ ఇంటిజర్ నంబర్స్ ఆర్ ఫ్లోటింగ్ పాయింట్ నంబర్స్ ఏ నెంబర్ యూజ్ చేసినా ఆల్ నంబర్స్ కెన్ బి రిప్రజెంటెడ్ యాజ్ ఫ్లోటింగ్ పాయింట్ వాల్యూస్ జావా స్క్రిప్ట్ రిప్రజెంట్స్ నంబర్స్ యూజింగ్ 64-bit ఫ్లోటింగ్ పాయింట్ ఫార్మాటెడ్ డిఫైన్ బై ద IEEE 754 స్టాండర్డ్ ఓకేనా ఈ 16-bit ఫార్మాట్ వన్ ఆల్రెడీ మనకు తెలుసు ఇంకేనా హెక్సాడెసిమల్ ఫార్మాట్ 1 0 to 15 నంబర్స్ మనం చూసుకున్నట్లయితే దట్ ఈస్ కాల్డ్ వాట్ 16 bits బట్ 16-bit ఫార్మాట్ మనం యూస్ చేసినప్పుడు ఆటోమేటిక్గా 32-bit ఫార్మాట్కి వెళ్తాము 64-bit ఫార్మాట్కి వెళ్తాము అలా 128 ఫార్మాట్కి వెళ్తాము అలా ఈ జావా స్క్రిప్ట్ రెస్పాన్స్ నంబర్స్ యూజింగ్ ద 64-bit ఫ్లోటింగ్ పాయింట్ ఫార్మాట్ ఓకే దిస్ 64-bit ఫ్లోటింగ్ పాయింట్ ఫార్మాట్ ఈస్ డిపెండ్ బై IEEE 754 స్టాండర్డ్ ఇవన్నీ IEEE స్టాండర్డ్స్ మీద త్రూ ఈ దీస్ 64-bit ఫ్లోటింగ్ పాయింట్ నెంబర్స్ కెన్ బి డిఫైన్డ్ ఓకేనా దిస్ ఈస్ ద మెయిన్ నోట్ పాయింట్ వీ హ్యావ్ టు రిమెంబర్ హియర్ వీ నీడ్ టు అండర్స్టాండ్ సో విచ్ టైప్ ఆఫ్ డేటా టైప్స్ వీఆర్ యూజింగ్ ఇన్ ద జావా స్క్రిప్ట్ వన్ టైప్ ఈస్ ప్రిమిటివ్ డేటా టైప్ అండ్ సెకండ్ టైప్ ఈస్ ట్రివియల్ డేటా టైప్ థర్డ్ టైప్ ఈస్ కాంపోజిట్ డేటా టైప్ సో అండర్ ద ప్రిమిటివ్ డేటా టైప్ 3 టైప్స్ ఉన్నాయి మనకి నంబర్స్ స్ట్రింగ్స్ బులియన్స్ అండర్ ట్రివియల్ వీఆర్ హ్యావింగ్ 2 టైప్స్ నల్ అన్డిఫైన్డ్ సో అండర్ కాంపోజిట్ వీఆర్ హ్యావింగ్ ఆబ్జెక్ట్స్ దట్స్ ఇట్ నెక్స్ట్ జావా స్క్రిప్ట్ వేరియబుల్స్ దట్ ఈస్ అ వెరీ ఇంపార్టెంట్ డేటా టైప్స్ ఎంత ఇంపార్టెంట్ ఒక ప్రోగ్రామ్ రాయడానికి ఆ డేటా టైప్స్ అనేవి వేటికి అసైన్ చేస్తారు వేరియబుల్స్కి అసైన్ చేస్తారు కదా జనరల్లీ దట్ ఈస్ అ వెరీ ఇంపార్టెంట్ వేరియబుల్ ఆల్రెడీ వీ నో దట్ వేరియబుల్ ఇట్ ఈస్ ఎ ఐడెంటిఫైయర్ ఇట్ ఈస్ ఎ నేమ్ ఓకే ఇట్ ఈస్ యూజ్డ్ టు స్టోర్ ద వాల్యూ ఓకేనా ద వేరియబుల్ కెన్ బి చేంజ్డ్ వైల్ డ్యూరింగ్ ద ప్రోగ్రామ్ ఎగ్జిక్యూషన్ అదే కదా మనం సిలో నేర్చుకున్నాము జనరల్గా వాట్ ఈస్ వేరియబుల్ అండ్ వాట్ ఈస్ డిఫరెన్స్ బిట్వీన్ వేరియబుల్ అండ్ కాన్స్టాంట్ కాన్స్టాంట్స్ ఈజ్ ఎ నేమ్ ఓకేనా బట్ వైల్ ప్రోగ్రామింగ్ వైల్ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఇట్ కెనాట్ బి చేంజ్డ్ అదే కదా కాన్స్టాంట్ అంటే సో లైక్ ఇక్కడ వచ్చేసి వాట్ ఈస్ వేరియబుల్ యూ కెన్ సీ ద జావా స్క్రిప్ట్ హ్యాస్ వేరియబుల్స్ ద జావా స్క్రిప్ట్ ఈజ్ ఆల్సో హ్యావింగ్ ద వేరియబుల్స్ వేరియబుల్స్ కెన్ బి థాట్ ఆఫ్ ఏ నేమ్డ్ కంటైనర్ సో వేరియబుల్ మనం ఏమని చెప్తే ఇట్ ఈస్ ఎ నేమ్ ఇట్ ఈస్ ఎ నేమ్డ్ కంటైనర్ ఇందులో మనం ఏదో కంటైనర్ అంటే అర్థం ఏంటి జనరల్గా వీ కెన్ స్టోర్ సంథింగ్ మనకి వైల్ సీయింగ్ ఆన్ రోడ్స్ ఆర్ మెయిన్ ఆర్ మెయిన్ రోడ్స్ అండ్ ట్రాన్స్పోర్టేషన్ రోడ్స్ మనం చాలా పెద్ద బిగ్ బిగ్ కంటైనర్స్ వెళ్తూ ఉంటాయి ఆ కంటైనర్ లోపల ఏదో ఒకటి లోడ్ చేసి ఉంటారు ఓకేనా అంటే ఇక్కడ వేరియబుల్ అనేది ఒక కంటైనర్ వీ కెన్ ట్రీట్ వేరియబుల్ ఈజ్ ఎ కంటైనర్ వై బికాస్ వీ కెన్ స్టోర్ ద వాల్యూస్ ఇన్ ఏ పర్టికులర్ containers or variables named containers you can place data into these containers and then refer to the data simply by naming the container okay aa containers la manamu data ni store chestamu aa container ki oka peru pedtamu through that name we can refer the particular data simply so that is what variables in JavaScript okay now what is the example for this what is the syntax sorry where variable name మనం ఇక్కడ ఇంటిజర్ ఫ్లోట్ ఇలా యూజ్ చేస్తున్నాం కదా అలా కాకుండా ఇక్కడ ఏమంటే ఆ యొక్క where అనేటువంటి ఈ కీవర్డ్ యూజ్ చేస్తాం ఇక్కడ where variable name సో దిస్ ఈజ్ ద సింటాక్స్ టు డిక్లేర్ ద వేరియబుల్స్ ఇన్ జావా స్క్రిప్ట్ where name ఓకేనా సో హియర్ ఎగ్జాంపుల్ యూ కెన్ సీ హియర్ సో దిస్ ఈజ్ అ జావా స్క్రిప్ట్ అనుకుందాం ఇది ఒక జావా స్క్రిప్ట్ స్క్రిప్ట్ టైప్ ఏంటి టెక్స్ట్ ఆర్
జావా స్క్రిప్ట్. ఇలాగే మనం ఓన్లీ జావా స్క్రిప్ట్ రాసిన ఎగ్జిక్యూట్ అవుతుంది, ఎందుకంటే మనం జావా స్క్రిప్ట్ ప్రోలోనే ఈ వేరియబుల్ని డిక్లేర్ చేస్తున్నాం కాబట్టి. లేదు మనం ఇలా టెక్స్ట్ ఆర్ జావా స్క్రిప్ట్ అంటే మన టెక్స్టా స్క్రిప్టా అనేది కంపైలరే అర్థం చేసుకుని బ్రౌజరే మనకి అవుట్పుట్ని ఇస్తుంది. అది టెక్స్ట్ అయితే టెక్స్ట్ ఫార్మాట్లో తీసుకుంటుంది స్క్రిప్ట్ టైపు, లేదు జావా స్క్రిప్ట్ అయితే జావా స్క్రిప్ట్ ఫార్మాట్లో తీసుకుంటుంది. అందుకని మనం యూజువల్గా అలవాటు చేసుకోవాలి, మనం ప్రోగ్రామ్ రాసేటప్పుడు ఒక స్క్రిప్ట్ రాసేటప్పుడు స్క్రిప్ట్ టైప్ ఈజ్ ఈక్వల్ టు విత్ ఇన్ డబుల్ కోట్స్ వీ కెన్ రైట్ టెక్స్ట్ ఆర్ జావా స్క్రిప్ట్. దెన్ వీ కెన్ స్టార్ట్. ఇక్కడ మన వేరియబుల్ని మనము డిక్లేర్ చేసుకోవాలి అంటే వీ కెన్ స్టార్ట్ విత్ పర్టికులర్ ఓపెన్ యాంకర్ అండ్ దిస్ సింబల్ అండ్ పుట్ దిస్ టూ డాషెస్. ఓకేనా, దిస్ ఈస్ ద ఓపెన్ టు డిక్లేర్ ద వేరియబుల్స్. ఇక్కడ మనం ఎన్ని వేరియబుల్స్ అయితే మనం డిక్లేర్ చేసుకోవాలనుకుంటున్నామో అన్ని వేరియబుల్స్ని డిక్లేర్ చేసుకోవచ్చు. సో వేరియబుల్ యొక్క సింటాక్స్ ఏంటి, వేర్ వేరియబుల్ నేమ్. సో ఈ వేర్ అనేది మనం కంపల్సరీ వేరియబుల్ నేమ్కి ఇన్ఫ్రంట్ మనం కంపల్సరీ రాయాలి. ఓకేనా, వేర్ మనీ, ఆ వేరియబుల్ వేర్ అనేది డేటా టైప్ అనుకుంటే ఫర్ ఎగ్జాంపుల్ ఈ వేరియబుల్ నేమ్ ఏంటి మనీ. నెక్స్ట్ వేర్ నేమ్, ఈ వేరియబుల్ నేమ్ ఏంటి నేమ్. ఓకేనా, దిస్ ఇస్ లైక్ దిస్ వీ కెన్ డిక్లేర్ ద వేరియబుల్స్ ఇన్ జావా స్క్రిప్ట్. దెన్ వీ కెన్ ఎండ్ దిస్ డిక్లరేషన్. డిక్లరేషన్ ఫినిష్ అయింది అంటే మనం ఏం చేయాలి, ఇక్కడ ఈ ఫార్వర్డ్ స్లాషెస్తో టూ ఫార్వర్డ్ స్లాషెస్ అండ్ గివ్ ద టూ డాషెస్. ఓకేనా, లైక్ ఓకేనా, దెన్ క్లోజ్ ద యాంగిల్ బ్రాకెట్. ఓకేనా, ఇన్సైడ్ ద ఓపెన్ యాంగిల్ బ్రాకెట్ వీ కెన్ పుట్ దిస్ సింబల్ అండ్ పుట్ దిస్ టూ డాషెస్. ఓకేనా, సో దెన్ వీ కెన్ డిక్లేర్ ద వేరియబుల్ హౌ మెనీ వీ వాంట్ టు డిక్లేర్. దెన్ ఇట్ ద ఆఫ్టర్ ఫినిషింగ్ డిక్లరేషన్ ఆఫ్ వేరియబుల్ వీ కెన్ ఫినిష్ విత్ దిస్ పర్టికులర్ టూ ఫార్వర్డ్ స్లాషెస్ అండ్ టూ డాషెస్ అండ్ వీ కెన్ క్లోజ్ దిస్ యాంగిల్ బ్రాకెట్. సో దిస్ ఈజ్ ద ఎగ్జాంపుల్ టు హౌ వీ కెన్ డిక్లేర్ ద వేరియబుల్స్ ఇన్ జావా స్క్రిప్ట్ విత్ ద హెల్ప్ ఆఫ్ దిస్ సింటాక్స్. Next, you can also declare multiple variables with the same var keyword as follows. Kaalu cheppagada var anedi enti keyword. Manamu variable declare cheyadaniki int float ila ela aithe vaadtaamo, so ee script variables ni declare cheyadaniki we are using one keyword that is called var. So keyword yokka importance enti, keyword is a system defined word. It can be write by the authors who developed the particular programming language. Okay, now these are all the keywords are called as the predefined words. Okay, now each keyword has its own functionality. The user cannot have any right to change the keywords. Already we learned in the Java what is the importance of keyword. Okay, now so we can write andukane man cheppesi ee keyword anedi compulsory use cheyali according to syntax, but man more number of variables ni సేమ్ కీవర్డ్ మల్టిపుల్ వేరియబుల్స్ని విత్ సేమ్ కీవర్డ్తో మనం డిక్లేర్ చేయొచ్చు. సో దట్ ఈస్ స్క్రిప్ట్ టైప్ జావా స్క్రిప్ట్. దెన్ వీ కెన్ ఓపెన్ దిస్ హియర్ వేర్ మనీ కామ నేమ్. అంటే ఏంటి, ఇక్కడ మనకి మెమరీ స్పేస్ అనేది తక్కువ అవుతుంది, సేవ్ చేసుకోవచ్చు. ఓకేనా, కామ విత్ ద హెల్ప్ ఆఫ్ కామ ఈజ్ వాట్ ఇస్ ఎ స్పెషల్ ఆపరేటర్. ఇట్ ఈస్ స్పెషల్ ఆపరేటర్. దిస్ ఆపరేటర్ యూజ్డ్ టు వేరియేట్ ద డిఫరెంట్ టైప్స్ ఆఫ్ వేరియబుల్స్. అంటే మనకు అర్థం ఏంటి, మనీ మనీ తర్వాత కామ పెట్టాము, తర్వాత నేమ్ రాద్దాం. అంటే అర్థం ఏంటి, ఇట్ ఈస్ ఎ సపరేషన్ ఆపరేటర్. కామా ఈజ్ ఎ సపరేషన్ ఆపరేటర్. వైల్ సపరేషన్ మన వాట్ వీ అండర్స్టూడ్ మనీ ఈజ్ వన్ వేరియబుల్, నేమ్ ఈజ్ ద అనదర్ వేరియబుల్. ఇట్ ఇస్ అ వేరియబుల్ వన్, ఇట్ ఈస్ అ వేరియబుల్ టూ అనేది మనకు అర్థమవుతుంది. అంటే మోర్ దాన్ వన్ వేరియబుల్ని మనము మల్టిపుల్ వేరియబుల్స్ని వీఆర్ డిక్లేర్డ్ వన్ బై వన్. ఓకేనా, బై యూజింగ్ సపరేషన్ ఆపరేటర్ విత్ ద సేమ్ కీవర్డ్ వేర్. సో దిస్ ఈజ్ ఆల్సో ఏ రైట్ ఫార్మాట్ టు డిక్లేర్ ద వేరియబుల్స్ ఆర్ టు డిక్లేర్ ద మల్టిపుల్ వేరియబుల్స్ విత్ ద సేమ్ కీవర్డ్. ఓకే, దెన్ వీ కెన్ క్లోజ్ ఇట్, దెన్ వీ కెన్ క్లోజ్ ద స్క్రిప్ట్. ఓకేనా, ఇది స్క్రిప్ట్ ఓపెన్ ట్యాగ్, దిస్ ద స్క్రిప్ట్ క్లోజింగ్ ట్యాగ్. ఆఫ్టర్ డిక్లేరింగ్ ద వేరియబుల్స్ వీ కెన్ క్లోజ్ ద స్క్రిప్ట్. ఓకేనా, లైక్ దిస్ ఐదర్ దిస్ వే యూ కెన్ ఫాలో ఆర్ ఐదర్ దిస్ వే వీ కెన్ ఫాలో. దిస్ ఈస్ అ సింపుల్ వే. ఓకే, ఇట్ ఆల్సో సేవ్స్ ద మెమరీ స్పేస్. ఓకే, దిస్ ఈస్ అ టూ వేస్ టు డిక్లేర్ ద వేరియబుల్స్. ఓకేనా, దిస్ ఇస్ అ వన్ బై వన్ వేరియబుల్ డిక్లరేషన్, దిస్ ఇస్ అ మల్టిపుల్ వేరియబుల్స్ ఎట్ అ టైమ్ విత్ ద సేమ్ కీవర్డ్, దిస్ ఇస్ అ వే. ఓకే, నెక్స్ట్.
storing a value in a variable is called variable initialization. Already we know. So declaration veru variable. Declaration means what? Data type, variable name, comma, variable 1, comma, variable 2, comma, and so on, variable n. That is called declaration. So ikkada enti ardham enti ikkada keyword akkada mana data type daggara int float edo use chestam alage ikkada what is that initialization we can assign the values to the variables is called what initialization so that is the what storing a value in a variable is called variable initialization you can do variable initialization at the time of variable creation or at a later point in time when you need what variable at the time of variable declaration we can assign lepithe eppudu avuna manaku program lo avasaram avutundo already declare chesi pettukoni vaatiki mana program lo assign cheskochu direct ga manam declaration daggara assign cheskochu lekapothe first declare cheskoni variables ni manaku avasaramainappudu mana program lo we can assign okay there is a two ways we are having and also for instance you might create a variable named money and assign the value 2000.550 ట్వీట్ లేటర్ నేను చెప్పాను కదా ఒక వేరియబుల్ నేమ్ని మనం డిక్లేర్ చేసుకుని తర్వాత దానికి మనం వాల్యూస్ని అసైన్ చేసుకోవచ్చు రెండు మెథడ్స్ ఉన్నాయి ఫర్ ఎనదర్ వేరియబుల్ యూ కెన్ అసైన్ ఏ వాల్యూ ఎట్ ద టైమ్ ఆఫ్ ఇనీషియలైజేషన్ సో లేదు అంటే ఇంకోటి టైమ్ ఎట్ ద టైమ్ ఆఫ్ ఇనీషియలైజేషన్ డిక్లరేషన్ వీ కెన్ అసైన్ ద వాల్యూస్ టు ద పర్టికులర్ వేరియబుల్స్ టూ వేస్ వీఆర్ హ్యావింగ్ టు ఇనీషియలైజ్ ద వేరియబుల్స్ టు ద వాల్యూస్ టు ద వేరియబుల్స్ దట్ ఈస్ కాల్డ్ యాజ్ వేరియబుల్ ఇనీషియలైజేషన్ Next, you can follow the syntax. So, where is the keyword v1 variable name equal to value. So, this is a formatted syntax to initialize the values to the variable. So, whatever the values we are going to initialize, those always be in the right hand side of the assignment operator. So, this equal to is called what? Assignment operator. Okay, na single equal to symbol unte that is called assignment operator. Multiple assignments unte that is a multiple assignment operator or is equal to ani kuda call chestamu. Okay, na already mee basics anni mee nechukunnaru. Nee malli cheppavalsina avasaram ledhu. The right hand side of the assignment operator is a value. The left hand side of the assignment operator is called as a variable name. Okay, this is the keyword. Okay, that means data type lekka. Okay, keyword ante. Okay, JavaScript lo enti manu use chese keyword var. Okay, na keywords always be in lower case letters. Ante small case lone undali var anedi. Ne v1 anedi kuda variables kuda general ga manam case sensitive. కాబట్టి స్మాల్ కేస్ లెటర్స్లోనే రాస్తాం వేరియబుల్స్ని కూడా వి ఏ కామా బి కామా సి అనో లేకపోతే ఎక్స్ కామా వై కామా జెడ్ అనో సమ్ అనో యాడ్ అనో స్వాప్ అనో ఇవన్నీ కూడా v1 అనేది కూడా సో సమ్ టైమ్స్ మనము స్టార్ట్ చేసేటప్పుడు ఇప్పుడు మై వేర్ అని ఇవ్వాలనుకున్నాను నేను వేరియబుల్ నేమ్ అంటే ఎం అనేది మైతో మై అనేది మై వేర్ అనేది మైతో స్టార్ట్ అవుతుంది కాబట్టి ఎంని స్మాల్ ఇచ్చేసి ఓకేనా వేర్ అనేది క్యాపిటల్ ఇవ్వచ్చు అది జావాలో మనం చూసాము ఓకేనా సో మెథడ్స్ రాసేటప్పుడు అలా సో నో ప్రాబ్లం బట్ స్టార్ట్ విత్ స్మాల్ కేస్ లెటర్ సో సింటాక్స్ వేర్ వేరియబుల్ 1 దట్ ఈస్ v1 హియర్ ఈక్వల్ టు వాల్యూ నెక్స్ట్ హియర్ దట్ ఈస్ అ స్క్రిప్ట్ స్క్రిప్ట్ టైప్ టెక్స్ట్ ఆర్ జావా స్క్రిప్ట్ ఇది కామన్ యూ హ్యావ్ టు ఫాలో యూ హ్యావ్ టు రిమెంబర్ అగైన్ ఐ వాంట్ టు ఇనీషియలైజ్ ద వేరియబుల్స్ సో ఐ స్టార్ట్ విత్ దిస్ డాక్యుమెంట్ ఓకేనా డాక్ టైప్ అంటారు దాన్ని డాక్ టైప్ ఓకేనా డాక్ టైప్ దిస్ ఇస్ కాల్డ్ డాక్ టైప్ స్టార్ట్ విత్ డాక్ టైప్ ఓపెన్ డాక్ టైప్ ట్యాగ్ దెన్ వీ కెన్ రైట్ హౌ మెనీ వేరియబుల్స్ వాల్యూస్ వీ వాంట్ టు ఇనీషియలైజ్ టు ద పర్టికులర్ వేరియబుల్స్ వేర్ నేమ్ ఈక్వల్ టు ఆలీ ఆలీ అనేటువంటి వాల్యూని ఆలీ అనేది ఏంటి ఒక స్ట్రింగ్ ఒక పేరు కలెక్షన్ ఆఫ్ క్యారెక్టర్స్ మరి అది స్ట్రింగ్ అయినప్పుడు వీ కెన్ ఎన్క్లోజ్డ్ విత్ డబుల్ కోట్స్ అవి మర్చిపోకూడదు సింటాటిక్ ఎర్రర్స్ మనకు వచ్చినాయి అంటే మనకి ఇలాంటి మిస్టేక్స్ ఏవో చేసాము ఇక్కడ డబుల్ కోట్స్ ఇవ్వలేదు అనుకోండి ఇట్ విల్ ట్రీట్ యాజ్ సింటాటికల్ ఎర్రర్స్ ఓకేనా సో ఆలీ దెన్ దిస్ ఆలీ అనేది వాల్యూ ఆఫ్ వేరియబుల్ దిస్ వాల్యూ ఈజ్ అసైన్ టు ద వేరియబుల్ నేమ్ ఏంటి నేమ్ ఈ వేరియబుల్ ఈ నేమ్లోకి మనం ఆ వాల్యూని అసైన్ చేసాము నేను టూ మెథడ్స్ ఉన్నాయని చెప్పాను వేరియబుల్ ఇనీషియలైజేషన్ ఒకటి దిస్ టైప్ ఆఫ్ డైరెక్ట్ వేరియబుల్ డిక్లరేషన్ వీ కెన్ అసైన్ ద వాల్యూస్ టు ద వేరియబుల్స్ దట్ ఈస్ కాల్డ్ యాజ్ వాట్ వేరియబుల్ ఇనీషియలైజేషన్ లేదు వేరియబుల్స్ని మనం డిక్లేర్ చేసుకున్న తర్వాత మాటకి వాల్యూస్ని అసైన్ చేసుకోవచ్చు హౌ ఇట్ ఈస్ వేర్ మనీ
సో మనీ అనేది ఎనదర్ వేరియబుల్. ఓకేనా, ఈ మనీ అనేటువంటి వేరియబుల్ నేమ్కి నేను ఈ యొక్క వాల్యూని, ఈ 2050 అనేటువంటి వాల్యూని అసైన్ చేస్తున్నాను లేటర్. ఫస్ట్ డిక్లేర్ చేశాను మనీని, లేటర్ ఆన్ ఈ మనీ అనే వేరియబుల్కి ఐఆమ్ అసైనింగ్ ద వాల్యూ. దీస్ ఆర్ ద టూ వేస్ వీ కెన్ ఇనీషియలైజ్ ద వేరియబుల్స్. ఓకే, దెన్ క్లోజ్ దిస్ డాక్ టైప్, దెన్ క్లోజ్ ద స్క్రిప్ట్. సో దిస్ ఈస్ ద సింటాక్స్ హౌ వీ కెన్ ఇనీషియలైజ్ ద వాల్యూస్ టు ద variables. We are having two formats like this, so you have to remember these syntaxes. So JavaScript variable scope ante variable scope ante ani manam prati program ki oka scope, programming language ki scope anedi untundi. Manam C programming language chusamo, Java programming language chusamo. Scope of the variables ante enti, ee variables ekkadekkada manam untayi anedi kada scope, ante ekkadekkada untayi, enta shape untayi anedi scope anedi. ఓకేనా, సో వేరియబుల్స్ అనేవి ఎక్కడుంటాయి? ప్రోగ్రామింగ్ స్కోప్ అనేది జనరల్గా అయితే సీలో త్రీ టైప్స్ అని చెప్పుకునే వాళ్ళం. ఏంటది? ఫంక్షన్ స్కోపు, ప్రోగ్రామ్ స్కోపు, బ్లాక్ స్కోపు. దీస్ ఆర్ ద స్కోప్ ఆఫ్ ద వేరియబుల్స్ ఇన్ స్కోప్ ఆఫ్ ద సి ప్రోగ్రామింగ్ లాంగ్వేజ్. ఇస్ అ బ్లాక్ స్కోప్ ఆర్ ఫంక్షన్ స్కోప్ ఆర్ ప్రోగ్రామ్ స్కోప్. ఓకేనా, దీస్ ఆర్ ద త్రీ టైప్స్. సో ఇక్కడ జావాలో వచ్చేసరికి టూ స్కోప్స్ ఓన్లీ. You can consider the scope of the variables in the JavaScript is two scopes. So global variables, local variables. So global variables ante ardham enti? Entire the program manam ekkadaina access cheskosu. We can declare the variables outside the main. Those type of variables are called global variables. Those variables we can access anywhere in the program according to the problem statement. Manaku problem statement batti aa variables manam ekkadikaina manam vatini access cheskochu once we declare the variables in globally. Local variables inside main we declare the variables. With those variables are called as the local variables. Our local variables ni aa local method varike manam use chestamu. Okay, aa block varike manam use chestamu. Entire the program ni use cheyadaniki kashtam. Okay na, that is the thing, okay na, that's why these are the differences between global variables and local variables. Only the variables scope is two types in the JavaScript: local variables, global variables, and local scope and global scope ani ardham. So what is the local variable? A global variable has a global scope, which means it can be defined anywhere in your JavaScript code. Manam ekkadaina a variable ni define chesukochu anywhere, and entire the program we can define the particular variables. Okay na, local variables. A local variable will be visible only within a function and within a main method where it is defined. Function parameters are always local to the function, and within the body of a function a local variable takes precedence over a global variables with the same name. If you declare a global variables or function parameters with the same name as a global variables lagane mana local variables ni kuda local function parameters kuda declare chesukochu. You effectively hide the global variables to take a look into the. Okay, we can see these examples in the next class. So up to here we discussed so many concepts regarding to the JavaScript. From starting onwards, introduction to JavaScript, characteristics of JavaScript, advantages of JavaScript, and the differences between Java and JavaScript, and also we discussed about data types of JavaScript like primitive data types. Okay, and all other data types, and also we discussed about variables, importance of variables. Okay, now how we can declare the variable syntax along with example, and how we can initialize the variables in two different ways along with the syntax and examples. I hope all you understood. Thank you one and all. Thank you. All of you.